އަޅުގަނޑަށް ކިޔަނީ ސުހާ. މީ ޑައިވް އިންސްޓްރަކްޓަރެއް. މިހާރު މި ދާއިރާ ގުޅޭތާ 2 އަހަރު ވަރު އެވަނީ. ރައިޓް. އަނެއް ކޮވިޑް-19އާ ގުޅިގެން ވަޒީފާ ވަރަށް ބައިވަރު ބަދަލުތަކެއް އައި. މާޗުން ފަށައިގެން ސެލަރީ ކުޑަކުރަމުން ގޮސް އެންމެ ފަހުން ކަނޑާވެސްލީ ހަމަ އޭޕްރީލް ތެރޭ. ދެން ވަރަށް އުނދަގޫ ކޮވިޑާ ހެދި ޖޮބެއް ނެތީމަ އެ ކުރާނެ ވަރަށް އަނެއް ގަޔާވެގެން ކުރާ މަސައްކަތެއް ނުކުރެވޭތީއާ ދެން އޮބްވިއަސްލީ ލާރި ނުލިބެންޏާވެސް ވަރަށް އުނދަގޫވާނެ. ކޮވިޑް-19އާ ގުޅިގެން ފެމިލީ ލައިފްގެ ވަރަށް ބައިވަރު ބަދަލުތަކެއް އައި. އެއީ ފައިނޭންޝަލީ އެހާ އިންޑިޕެންޑެންޓެއް ނޫން މިހާރު. ކުރީގަ އަނެއް ބިލެއް ޕޭކޮށްލަން ވިޔަސް އެބަޖެހޭ މަންމަ ކައިރިވެސް އަހާލަން މި ބިލް ޕޭ ކުރެވޭނެތޯ ވެސް. އެގޮތުން ވަރަށް އުނދަގޫ މި ކޮވިޑް ޓައިމްސްއާ ހެދި އެގޮތަށް ފައިނޭންޝަލީ ސެކިއުރ ނޫންވީމަ. ދެން ސޭވިންގްސުން ވަރަށް ގިނަ ހަރަދުތަކެއް ސްޕެންޑް ކުރަން އެބަޖެހޭ. ދެން އޭގެ އިތުރުން ސޭވިންގްސް އަލުން ރިޕްލޭސް ކުރެވޭނެ ގޮތްވެސް މިވަގުތަކު ނެތް. އެއީ ހުރިހާ ލާރިއެއް ދާނެ ހަމަ ބިލްތަކަށާ ގޭ ކާއެއްޗިއްސަށާ ހުރިހާ އެއްޗަކަށް ސްޕެންޑް ކުރަން ޖެހޭތީ. މި އެހެން ބުނެލަން އޮތީ އަނެއް އަނބުރާ މި ދާއިރާއިން ޖޮބަށް ދެވެން މިއޮތީ އަނެއް ފަތުރުވެރިން އައިސްގެން. ދެން ފަތުރުވެރިން އިތުރަށް އާދެވޭނީ ހަމަ ޑޮމެސްޓިކް އިންފެކްޝަން ރޭޓް މަދުވެގެން. އެހެންވީމަ އަނެއް ފަރުދީ ޒިންމާ ދޫކޮށް ނުލާށޭ އަދި އަނެއް މި ދާއިރާގަ މަސައްކަތް ކުރާ މީހުން ހާލުގަ ޖެހެން ދޫކޮށް ނުލާށޭ.